ރަޙްމާނިއް ރަޙީމް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް ޙަމްދާއި ޝުކުރު ކުރަން. ނިޢުމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމައަށް ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަން. މި ޞަލަވާތާ ސަލާމްގަ އެކަލޭގެފާނުގެ އާލު އަޞްޙާބުން ޝާމިލް ކުރަން. އެމްޑީއޭގެ ރައީސް އަޙްމަދު ޝިޔާމް މުޙައްމަދު، އެމްޑީޕީގެ ޑެޕިއުޓީ ޗެއާޕާސަން އިބްރާހިމް ވަޙީދު، އަދާލަތު ޕާޓީގެ ނާއިބު ރައީސް މުޙައްމަދު އިޔާޟް ޙަމީދު، މި ދާއިރާ ލާމް ތާޔަށް ކަނޑައަޅާފައިވާ އަޅުގަނޑުމެންގެ ރިޔާސީ ކޯޑިނޭޓަރ އަޙްމަދު ސަޢީދު މުޙައްމަދު، މި ދާއިރާގެ ޤައުމީ މަޖްލިސް ތަމްސީލް ކުރައްވާ ދާއިރާ ރައީސް، ދައުލަތުގެ ވަޒީރުން، ރައްޔިތުން މަޖިލީހުގެ އިއްޒަތްތެރި މެމްބަރުން، އަދި ޚާއްޞަކޮށް ކުނަހަންދޫގެ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. އާދެ، އަޅުގަނޑު ލާމަތޮޅަށް މިކުރާ ދަތުރުގަ ކިތަންމެ ކުޑަ ވަގުތުކޮޅެއް ހޯދާއިންނަމަވެސް، ކުނަހަންދޫގެ ރައްޔިތުންނާ މި ބައްދަލުކޮށްލީ، އަޅުގަނޑުމެންގެ ތަރައްގީގެ މަޝްރޫޢުތަކުގަ އެއްވެސް ރަށެއް ބާކީ ނުކޮށް ކުރިއަށް ގެންދާ ކަން ތިބޭފުޅުންނަށް ހަނދުމަފުޅުކޮށް އެރުވުމަށްޓަކާ. މި ވޭތުވެދިޔަ 5 އަހަރު ދުވަހު ތެރޭގަވެސް ރާއްޖޭގެ ރަށްތައް ތަރައްގީ ކުރުމުގަ ކުޑަ ރަށެއް، ބޮޑު ރަށެއް ތަފާތު ނުކޮށް، ރައްޔިތުންނަށް ޚިދުމަތްތައް ފޯރުކޮށްދެމުން ދާކަށް، މަސައްކަތް ކުރަމުން ދާކަށް، މިރަށަށް އަޅުމެން ފަށާފާ ހުރި މަސައްކަތްތަކުން ވެސް ތިބޭފުޅުންނަށް ފާހަގަވެގެން ދާނެ. މިރަށުގެ ވެސް ފެނާ ނަރުދަމާގެ ނިޒާމް ކުރިއަށް އެބަދޭ. ކަރަންޓު ރަނގަޅަށް އެ ވަސީލަތް ފޯރުކޮށްދިނުމަށްޓަކާ އިންޖީނުގެއާ ފެނަކައިގެ އޮފީހުގެ މަސައްކަތް ވެސް ކުރިއަށް އެބަދޭ. އަދި އޭގެ އިތުރުން ވެސް ރައްޔިތުން ބޭނުންވާ އެތައް ކަމެއް މިރަށުގެ ތަރައްގީގެ މަޝްރޫޢުތަކުގެ ތެރޭގަ ކުރިއަށް އެބަގެންދޭ. ކުރިއަށް އޮތްތަނުގަވެސް އަޅުމެންގެ ސިޔާސަތުތައް ބައްޓަން ކުރެވިގެން ދާނީ ހަމަ އެ އުސޫލުން. ރައްޔިތުންނަށް ބޭނުންވާ އަސާސީ ޚިދުމަތްތައް ފޯރުކޮށްދިނުމަކީ އަޅުމެން ގަބޫލުކުރާ ގޮތުގަ ވަކި މީހަކު ތަފާތު ނުކޮށް ކޮށްދޭން ޖެހޭ ކަންތައްތައް. އެގޮތުން ކުނަހަންދޫގެ ރައްޔިތުންނަށް ވެސް އަދި އެހެން ރަށެއްގަ އުޅޭ ރައްޔިތުންނަށް އެ ލިބޭ ޚިދުމަތްތައް ލިބެންވާނެ. މީގެ ކުރިން މިރަށަކީ ވަރަށް ބޮޑަށް އެކަހެރި ކުރެވި ބާކީ ކުރެވިފަ އޮތް ރަށްތަކުގެ ތެރޭގަ ހިމެނޭ ރަށެއް. އެހެންނަމަވެސް މިއަދު މިދަނީ އެކަން ބަދަލުވަމުން. ކުރިއަށް އޮތް ތަނުގަ އަޅުމެންގެ ދައުރުގަ އިރާދަކުރެއްވިޔާ މިރަށަށް ވެސް އިތުރު މަސައްކަތްތައް އަޅުމެން ކޮށްދޭނެ. އެނގިވަޑައިގަންނަވާނެ މިރަށާ ހިތަދުއާ ދެމެދުގަ ކޯޒްވޭއަކުން ގުޅާލުން އެއީ މި ސަރަހައްދުގެ ބޭފުޅުންގެ ވަރަށް ބޮޑު އުއްމީދެއް. މިހާރު މިވަނީ އެކަން ބަޔަކާ އެމްޓީސީސީއާ ހަވާލުކޮށް މަސައްކަތް އިރާދަކުރެއްވިޔާ ފަށާނެ ހިސާބު. އެއީވެސް އަޅުމެން ކުރިއަށް މިއޮތް ދައުރުގެ ތެރޭގަ ނިންމާ ލެވޭނެ ކަމެއް. އަދި ތިބޭފުޅުން އެދުނު އެއް އެދުމެއް އެއީ ދެކުނު ބިތުގަ އެއާޕޯޓެއް އެޅުން. އިރާދަކުރެއްވިޔާ އެކަން ވެސް ކުރިއަށް ގެންދާނެ. އަދި އޭގެ އިތުރުން މިރަށުގެ ތަރައްގީއަށްޓަކާ މިރަށުގެ ސިއްހީ ހިދުމަތް ރައްޔިތުންގެ ބޭނުންވާ ގޮތަށް މިހާރަށްވުރެ ރަނގަޅުކޮށް، މިރަށުގަ ސިއްހީ މަރުކަޒުގަ ލެބޯޓްރީ ބަހައްޓާ، އެކްސްޓެންޝަން އިމާރާތަކާ އެކުގަ ސިއްހީ މަރުކަޒުގެ ދޭ ހިދުމަތްތައް މިއަށްވުރެ ރަނގަޅު ވެސް އަޅުމެން ކުރިއަށް އޮތް ދައުރުގަ ކޮށްދޭނަން. އަދި ކުނަހަންދޫގެ ބަނދަރުގެ ވާހަކަ ދެންމެ އަޅުގަނޑު ފައިބަން އައިރުވެސް ބައެއް ބޭފުޅުން ވިދާޅުވި. އިރާދަކުރެއްވިޔާ ކުރިއަށް މިއޮތް ދައުރުގަ ކުނަހަންދޫގެ ބަނދަރަށް މި ބޭނުންވާ ބަދަލުތައް އަޅުމެން ގެނެސްދޭނަން. އަދި މިރަށުގެ ޒުވާނުން ބޭނުން ވެފަ އޮތް ޓާފް ފުޓްބޯޅަ ދަނޑާ ޒަމާނީ ވޮލީ ކޯޓެއް އިރާދަކުރެއްވިޔާ މިރަށުގަ ކުރިއަށް މި ދައުރުގަ އަޅުގަނޑަށް އެބަ ފެނޭ މިތަނުން ޒުވާނުން ހަމަ ފުދޭވަރަކަށް މިރަށުގަ. އަޅުގަނޑު އެދެނީ ތިބޭފުޅުން ޖޯޝާ ފޯރިއާއެކުގަ ނިކުމެވަޑައިގެން މިކަން މިރަށުން ވެސް ނިންމާލަން. އެއްކޮށް ނިންމާލަން. ދެވަނަ ބުރަކަށް ފުރުސަތު ދޭކަށް އަޅުގަނޑަކަށް ނުފެނޭ. އާދެ، ރާއްޖެއަށް މި ގެންނަ ހެޔޮ ބަދަލު އަޅުމެންނަށް ގެނެވޭނީ އަޅުމެން އެކީގަ މަސައްކަތްކޮށްގެން. އެނބުރި އެ އަނިޔާވެރިކަމުގެ ތެރެއަށް، އެ ބިރުވެރިކަމުގެ ތެރެއަށް، ތަފާތު ކުރުންތަކުގެ ތެރެއަށް ދާކަށެއް ދިވެހިންނެއް ދެނެއް ބޭނުމެއް ނުވާނެ. އެކަން ވަރަށް ސާފުކޮށް ތި ހުރިހާ ބޭފުޅުންނަށް މި ދެ އަހަރު، މި ފަސް އަހަރާ، ކުރީގެ ފަސް އަހަރު އަޅާ ކިޔާލުމުން ކަން ނިންމަންވީ ގޮތް އެނގިވަޑައިގަންނަވާނެ. ކުރީގެ 5 އަހަރުގަ މިރަށަށް ކޮށްދެވިފާ އޮތީ ކޮން ކަމެއްތޯ؟ މި ނިމިދާ 5 އަހަރު ތެރޭގަ މި ކުރެވެނީ ކޮން ކަމެއްތޯ؟ އެއީ ވަރަށް ސާފުކޮށް އަޅާ ކިރާލެވޭނެ ކަންތައްތައް. އަޅުގަނޑު ހިތުން ކުނަހަންދޫގެ ރައްޔިތުން ތިއްބަވާނީ އުފާވެރި އަމާން ރާއްޖެ އަޅުމެން ހޯދުމަށް މި ކުރާ ދަތުރުގަ އަޅުމެންނާއެކީ. އަޅުގަނޑު އެދެނީ މިރަށުގަ ތިއްބެވި އެމްޑީޕީގެ މެމްބަރުންނަށް، އަދާލަތު ޕާޓީގެ މެމްބަރުންނަށް، އެމްޑީއޭގެ މެމްބަރުންނަށް، އަދިވެސް އިސްލާހަށް މަސައްކަތް ކުރިޔާ ހުރިހާ ބޭފުޅުން މި ކުރިއަށް މިއޮތް ގާތްގަނޑަކަށް 9 ވަރަކަށް 10 ވަރަކަށް ދުވަހު ތެރޭގަ މިހާރަށްވުރެ ބޮޑަށް ނިކުމެވަޑައިގެން މަސައްކަތް ކުރެއްވުން. އަދި އިންތިޚާބެއް ކާމިޔާބު ކުރުމަށް ބުރަ މަސައްކަތްތަކެއް ކުރަންޖެހޭ. އެކަމަކު އަޅުން މިއަދު ދެންނެވި ފަދައިން އިންތިޚާބެއްގެ ނަތީޖާ ބަދަލުކޮށްލަން މި ބޭނުންވަނީ ހަމަ އެންމެ ވޯޓެއް. އެހެންވީމަ ތިއިން ކޮންމެ ބޭފުޅެއްގެ ވޯޓަކީ އެ ވޯޓް ކަމަށް ދެކިވަޑައި، ނިކުމެވަޑައި، އެދުވަހު ވީހާވެސް އަވަހަކަށް ވޯޓު ދެއްވާ. އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން މި ބޭނުންވާ އުފާވެރި އަމާން ރާއްޖެ އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެންނަށް ލިބިގެން ދާނެ. އާދެ، އަޅުގަނޑުގެ ދުޢާއަކީ ކުޑަކޮށް ކުރުކޮށްލަން ޖެހޭ. އަޅުގަނޑަށް ދެބައި މިއަދު ތިން ރަށަށް އަދި އަރަން އެބަޖެހޭ އިރުއޮއްސުމުގެ ކުރިން. އަޅުގަނޑުގެ ދުޢާއަކީ އަޅުގަނޑު މިކުރާ މަސައްކަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަރަކާތް ލައްވާ ކާމިޔާބު މިންވަރު ކުރެއްވުން. އަޅުގަނޑުމެން އެންމެންނަށް އުފާވެރި އަމާން ރާއްޖެ މާތް ﷲ މިންވަރު ކުރެއްވުން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.